नमस्ते अंडी, नेनु माधवी, वेलकम टू माधवी पटलोल व्लॉग्स। मनम नवीन गार दच्चे रत्न हैंडलूम्स भूदान पोचंपल्लीलो उंटुंदी वील षाप। वील्कोच्चे ओन मग्गालु उन्नायी। सो एंटंटे अक्कड नेंची तीसुकोच्ची चूसारु कदा, इक्कड ओक षाप उंदंडी, षाप लो पेडतारु। वील षाप वच्चेसि अड्रस नेनु डिस्क्रिप्शन लो इस्तानु। मीकु कनुक एवैना नच्चिनट्लयिते वेंटने स्क्रीन पैन नंबर्स उंटायंडी, वाळ्ळकि वाट्सप चेयंडी। अंड ई चानल गनुक फस्ट टाइम चूस्तुन्नट्लयिते तप्पकुंडा सब्स्क्राइब चेसुकोंडी। अंड ई वीडियोनि ओकवेळ మీకు గనుక నచ్చినట్లయితే లైక్ చేయండి, ఎందుకంటే మీరు లైక్ చేయడం వల్ల ఇదేంటంటే ఇంకొక కొంత మెంబర్స్ కి రీచ్ అవుతుందండి। రీచ్ అయితే వీళ్ళకి కూడా అంత చేనేత చీరలు కదండి ఇవన్నీ కూడా, వీళ్ళకి కూడా మంచి రెస్పాన్స్ ఉంటుంది చూడండి। మనకి నవీన్ గారు ఇవాళ వచ్చేసి స్పెషల్ గా ఏం సారీస్ చూపిస్తున్నారో కనుక్కుందామండి నవీన్ గారిని। స్పెషల్ సారీస్ చూపిస్తున్నామా ఇప్పుడు మీకు ఇంత ముందు ఎపిసోడ్ లేదంటే మీకు ఇక్కత్ కంచి బోర్డర్ విత్ ట్విల్ ఇక్కత్ ఏది 2080 మనం 20,500 అన్నంగా अंदर कस्टमर अंत बडजेट पेटर कदा सेम अवे डिजन मन इकतलने बट सेम अदे क्वालिटी कंची बॉर्डर लेकिन इला कड्डी बॉर्डर तो बेटा मैडम सेम अवे इवे प्रेजेंट फुल रनिंग इंदोलो फुल फ्लेज्ड स्टाक उ चूपस्ता ओके इध सेम ऐसा अले बट एंटे कंची बॉर्डर अने ओके पल्लो वे इला इकत् डिजन वस्ती अंत सेम अंदोलते एम डिजन वो इंदो सेम अदे डिजन वस्त ब्लौज प्लेन वस्तु दी दाँटा डिजन वे दींट प्लेन वस्तु मन को ओवराल शारी वे इकत् फिल डिजन वस्तुद ऐक्चुअल कास्ट 16,500 मन इकड़ 15,500 मन को 13,800 को वस्ट मन व्यूअर्स ओके इंदोचे मन को चाल अंत चाल कलेक्शन नीन चूपस्ता मेरे चूँ ओके सेम क्वालिटी वे सेम अदे मैडम जस्टे अभी कंची बॉर्डर इदे कड्डी बॉर्डर बट मेटीरियल नेक्स्ट वीविंग डिजन टोटल ओवराल सेम अन्ट 1% वेरिएशन एम ले जस्ट इला बॉर्डर दर मन को कंची बॉर्डर वे चूप्चे अभी डिफरेंट डिफरेंट कलर्स डिफरेंट डिफरेंट डिजाइन्स अभी फिलिकत मैडम इवन्नी रेयर कलेक्शन डिफरेंट डिफरेंट कलर्स डिफरेंट डिफरेंट डिजाइन्स विथ पेस्टल कलर्स पेस्टल डिजाइन्स अन्ट ओके चूड़ो ऐक्चुअली लास्ट टाइम चूप्चित इन कलर्स लेव मैडम इप्पुडु कलर्स अने चाला उन्नाई चूड़ो मन एवरना होलसेल कैना रीटेल कैना मन रीटेल सिंगल सारी क्वेरी चेस्तां होलसेल अंटे होलसेल सप्लाई चेयोच्चु मैडम इन कलर्स इन डिजाइन्स दोरकोवु नार्मल चूस्तुन्नारु मैडम मार्केट इदे टोटल चूप्चे प्रति ओक्कटि मन ओन प्रोडक्शन मैडम इदी इंदुलो सेम ईच वन सेम 7 सारीस वस्तायि एवरना मैरेज सिस्टर्स उंटार अट्ला सेम 5 सारीस 2 सारीस कावालनुकुन्ना मनं वीविंग चेसिस्तामु मैक्सिमम मन दग्गर उंटाई इनकेस लेकुन्ना मनं वीविंग चेसिस्तामु इवन्नी डिफरेंट डिफरेंट कलर्स डिफरेंट डिफरेंट डिजाइन्स ओक्कोक्क सारीकि इंको सारीकि संबंधं उंडदु येलो विथ पिंक बॉर्डर लाइट ब्लू विथ रेड बॉर्डर बेबी पिंक टीआरएस कलर अंटदी विथ नेवी ब्लू आनंद विथ रेड बॉर्डर इंग्लिश कलर विथ लाइट डार्क सीमेंट कलर लाइट आनंद विथ रेड बॉर्डर लाइट ब्लू विथ रेड बॉर्डर ऑरेंज विथ पिंक बॉर्डर आनंद विथ रेड बॉर्डर कनकांबरम विथ ब्लू बॉर्डर दीन डबल बॉर्डर वाट सिंगल डबल अंत को लिटिल बिट वेरिएशन उठा ऐश कलर विथ रेड बॉर्डर बेबी पिंक विथ ब्रिंजॉल बॉर्डर ग्रीन विथ ब्लू बॉर्डर पेस्टल कलर विथ ब्लैक बॉर्डर पेस्टल कलर विथ ऑरेंज बॉर्डर कनकांबरम विथ ब्लू बॉर्डर ब्रिंजाल विथ आनंदा बॉर्डर ऑरेंज विथ पिंक बॉर्डर पेस्टल कलर विथ पिंक बॉर्डर पेसर कलर विथ रेड बॉर्डर ऐश विथ कनकांबरम बॉर्डर पेस्टल कलर डबल बॉर्डर इंग्लिश कलर आनंद कलर ऐश कलर ऐश विथ ऑरेंज बॉर्डर लाइट ऑरेंज विथ डार्क पिंक बॉर्डर
ఆనంద విత్ ఆరెంజ్ బార్డర్, పేస్టల్ కలర్ విత్ డబుల్ బార్డర్. ఇవన్నీ మనకు డిఫరెంట్ డిఫరెంట్ కలర్స్, డిఫరెంట్ డిఫరెంట్ డిజైన్స్, ఇవన్నీ లేటెస్ట్ వెరైటీస్ అన్నమాట. మీకు ఒక 5-6 శారీస్ మీకు ఓపెన్ చేసి చూపిస్తాం మేడం. ప్రజెంట్ వచ్చేసి ఈ శారీ ఓపెన్ చేస్తాం. ఇది ఎందుకు ఓపెన్ చేస్తున్నాం అంటే కుదర డిఫరెంట్ కాన్సెప్ట్ అనమాట. అంటే ఇందులో అన్నిటికంటే ఇది ఒకటే డిఫరెంట్ అనమాట. అంటే ఇది చెప్తా డిఫరెంట్. ఇది మనకు పళ్ళులో ఏంటంటే ఇట్లా డిజైన్స్ వచ్చింది, ఆల్ ఓవర్ డిజైన్ వచ్చింది. ప్లస్ బ్లౌజ్లో కూడా సేమ్ ఇదే డిజైన్ ఇచ్చినమాట. మనకు కస్టమర్ ఏంటంటే వర్క్ చేసుకునే అవసరం లేదు, జస్ట్ స్టిచ్చింగ్ చేసుకుంటే సరిపోతుంది. యాక్చువల్లీ ఇట్లా వేసినందుకు మనకు 500 to 1000 రూపీస్ ఎక్స్ట్రా ఉంటుంది. బట్ మన వ్యూవర్స్ దగ్గర ఏం లేదు, నేను మనం ఏదైతే చెప్పామో అదే ప్రైస్కి ఇస్తున్నాం. 16,500 మనం ఇక్కడ అమ్మేది 15,000, మనకు 13,800. మనకు ఓవరాల్ శారీ చూసినట్టయితే ఇట్లా వస్తుంది మేడం. ఓకే, మిడిల్లో ఇంగ్లీష్ కలర్ విత్ ఇక్కత్ జిగ్జాగ్ డిజైన్ వచ్చేసి, బార్డర్ వచ్చేసి ఆరెంజ్ బార్డర్ విత్ షోల్డర్ పార్ట్ వచ్చేసి ఫిష్ డిజైన్ వచ్చింది అనమాట, కొత్త లేటెస్ట్ మోడల్. ఇది ఒక్కదానికే మనకు ఏది పళ్ళు అండ్ బ్లౌజ్ డిజైన్ వచ్చింది మేడం. ఓకేనా, ప్రతి చీరకు అనేది ఏ చీరకు అనేది ఇట్లా రాదు, ఈ టైప్లో రాదు. ఓకేనా, ప్లస్ ఇంకోటి మీ కలర్ కూడా చూసినట్టయితే ఇది రేర్ కలర్ అనమాట. కొద్దిగా ఇది డిఫరెంట్ కలర్ కాంబినేషన్, కలర్ కూడా జర డిఫరెంట్గా ఉంటుంది అనమాట. ఓకేనా, నెక్స్ట్ ఇలాగనే ఇంకొక చీర కూడా ఓపెన్ చేస్తా. ఇది కూడా ఇదేంటంటే మీకు దీంట్లో జరీ అనేది ఉండదు మేడం. ఇది మీకు పళ్ళు వచ్చేసి ఇట్లా ఇట్లా డిఫరెంట్ పళ్ళు వస్తుంది. బ్లౌజ్ ప్లెయిన్, దీంట్లో మీకు ఎలాంటి డిజైన్ లేదు. మనకు శారీ అంతా చూసినట్టయితే ఇట్లా ఇంగ్లీష్ కలర్ విత్ ఇట్లా శారీ అంతా ఇట్లా ఈ డిజైన్ వస్తుంది. డిఫరెంట్ కలర్ కాంబినేషన్ చాలా అంటే చాలా బాగుంటుంది. రేర్ కలెక్షన్ ఇది కూడా మీకు సేమ్ ప్రైస్ మేడం, 16,500 మనకు 13,800 వస్తుంది. ఓకేనా, ఇవన్నీ అన్నీ టోటల్ అన్ని లేటెస్ట్ వెరైటీ మేడం. ఇవి 1% కూడా మీరు ఇట్లా శారీ బాగాలేదనుకుంటే ఏముండదు. నెక్స్ట్ ఇది మీకు చూస్తే వీడియోలో చూస్తే ఇలా ఉండొచ్చు, కానీ రియల్గా చూస్తే మీరు చూస్తున్నారు కదా కలర్ ఎలా ఉందో, చాలా అంటే చాలా బాగుంటుంది. పళ్ళులో డిజైన్ వస్తుంది, మనకు శారీ కలర్ వచ్చేసి ఈ కలర్ వస్తుంది, బ్లౌజ్ వచ్చేసి ప్లెయిన్ కలర్ వస్తుంది. మనకు ఓవరాల్ శారీ చూసినట్టయితే డిఫరెంట్ కలర్ కాంబినేషన్, డార్క్ లైట్ బేబీ పింక్ విత్ నేవీ బ్లూ బార్డర్ విత్ డబుల్ బార్డర్ వచ్చింది. ఆ డిజైన్ వచ్చేసి షోల్డర్కి వస్తుంది, డీర్స్ వచ్చేసి చాలా అంటే చాలా బాగుంటుంది శారీ. ఇవన్నీ నేను చెప్పిన ప్రైజే మేడం. యాక్చువల్ కాస్ట్ 16,500, మనకు వచ్చేసి 13,800 వస్తుంది. ఓకే, నెక్స్ట్ ఇంకొక మోడల్. ఈ కలర్ కూడా ఇది మీకు ఇప్పటివరకు చూసిన బార్డర్స్ ఏంటంటే శారీకి బార్డర్ ఉన్నాయి, లేకపోతే బార్డర్ లేదు. బార్డర్ ఉంటే కడ్డీ బార్డర్ వచ్చేది. ఇది కొద్ది బార్డర్ వచ్చేసి డిఫరెంట్ కాన్సెప్ట్. పళ్ళు వచ్చేసి మనకి ఇక్కత్ డిజైన్ వస్తుంది, శారీ వచ్చేసి ఈ కలర్ వస్తుంది ఎల్లో కలర్, లైట్ ఎల్లో కలర్. బ్లౌజ్ వచ్చేసి పింక్, మనకు శారీ వచ్చేసి ఇట్లా వస్తుంది. మీరు బార్డర్ గమనించినట్టయితే డిఫరెంట్ బార్డర్ మేడం. ఇది కడ్డీ బార్డర్కి ఏంటంటే యాక్చువల్లీ ఇంతకుముందు ఏమి శారీ ఇక్కత్కి ఏంటంటే ఒకటి ఇట్లా ముద్ద బార్డర్ వచ్చేది. ఇట్లా ఏంటంటే బ్రేక్ బార్డర్ అంటే ఇట్లా ఇక్కడ వరకు ఒక డిజైన్, మళ్ళీ ఇట్లా పేట వచ్చి ఇట్లా కొద్దిగా డిఫరెంట్ కాన్సెప్ట్ అనమాట. ఇవి కూడా ప్రజెంట్ రన్నింగ్ ఉన్నాయి. ప్లస్ ఇంకోటి మనకేంటంటే ఇప్పుడు ఈ చీరల వాటిల్లో ఈ డిజైన్స్ ఈ బార్డర్ వచ్చేసి మనకు సేల్ బాగా ఉంది మేడం. ఓకేనా, మీకు ఇందులో ఇప్పుడు ఇందులో కలర్స్ కూడా మన దగ్గర చాలా ఉన్నాయి. మీకు ఇక్కడే మీకు డైరెక్ట్ లైవ్లో చూపిస్తాను. ఓకేనా, ఇక్కడ ఎన్ని కలర్స్ ఉన్నాయి మన దగ్గర. ఇది ఒకటి ఉంది, ఇదొక కలరు, ఇదొకటి, ఇవన్నీ గ్యాప్ అన్నమాట. రెస్పాన్స్ చాలా అంటే చాలా బాగుంది. యాక్చువల్లీ ఇన్ని కలర్స్ మీకు అసలు ఎక్కడే దొరకవు మేడం. ఇది ఏంటంటే మన ఓన్ ప్రొడక్షన్ కాబట్టి మనము వివింగ్ చేసి ఇవ్వగలుగుతున్నాం. అంటున్నాం చూడండి ఎన్ని కలర్స్ ఉన్నాయి. ఒక్కొక్క కలర్ ఓపెన్ చేసి చూపిస్తా మీకు. ఒక్కొక్క చీరకు ఒక్కొక్క డిఫరెంట్ ఉంది మేడం. ఇది పళ్ళు ఇట్లా వస్తుంది, ఇలాగ పళ్ళుకు వేరే వచ్చింది. బ్లౌజ్ వచ్చేసి ప్లెయిన్ వస్తుంది, మనకు ఓవరాల్ శారీ వచ్చేసి ఇట్లా వస్తుంది. ఓకేనా, డిఫరెంట్ కాన్సెప్ట్ అన్నమాట. ఓకేనా, ఇది సేమ్ మనకు నేను చెప్పాను కదా, ఇది సేమ్ ఇవన్నీ పిల్లి కత్ డిఫరెంట్ కలర్ డిఫరెంట్ డిజైన్స్ అనమాట. మనకు సింగిల్ శారీ ఆర్డర్ చేసినా మనం కొరియర్ చేస్తాం. ఓకేనా, ఇవన్నీ లేటెస్ట్ కలర్స్ లేటెస్ట్ డిజైన్స్. ఓకేనా, ఓకే.
అండి ఎన్ని శారీస్ ఉన్నాయో ఇవన్నీ కూడా ట్విలికతే అంటే అందరూ కూడా 20,000-30,000 పెట్టి కొనలేరు కదా సో ఏంటంటే మనకి కొంచెం లో కాస్ట్లో కడి బార్డర్లో ఇచ్చారండి గ్యాప్ బార్డర్స్ ఉన్నాయి కడి బార్డర్స్ ఉన్నాయి పటోలా డిజైన్లో బార్డర్స్ ఉన్నాయి చూడండి ఇదిగోండి ఇది ఎంత క్లాసీ లుక్ ఉందో చూడండి శారీ అయితే చాలా అంటే చాలా బాగుంది మంచి క్లాసీ లుక్లో శారీ ఇది సింపుల్గా చూడడానికి చాలా డీసెంట్గా అనిపిస్తుంది ఈ శారీ కట్టుకుంటే ఇదిగోండి ఇది ఒక కలర్ ఏ కలర్కి ఆ కలర్ అండి ఓపెన్ చేస్తే శారీ ఎంత బాగుందండి ప్రతి శారీ కూడా ఓపెన్ చేస్తేనే దాని లుక్ మనకు తెలుస్తుంది చూడండి నేను జస్ట్ కొంచెం ఓపెన్ చేసి చూపిస్తాను ఇదిగోండి చూడండి శారీ ఎంత బాగుందో ఇదిగోండి ఇది కూడా చూడండి కలర్స్ కూడా అండి మంచి మంచి పేస్టల్ కలర్స్లో మంచి మంచి డిజైన్స్ ఉన్నాయి చూడండి సో ఇవన్నీ కూడా మనకి 13,000 కదండి నవీన్ గారు ఇది 13,500 ఓకే ఇవి 16,500 మనకి 13,800కి ఇచ్చేస్తున్నారండి షాప్లో అయితే 15,500 అమ్ముతారంట చూసారు కదా ఎవరికన్నా కనుక ఈ శారీస్ నచ్చినట్లయితే స్క్రీన్ పైన వీళ్ళ నెంబర్ ఉంటుంది తప్పకుండా వాట్సాప్ చేసుకోండి అండ్ ఈ ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి చూడండి ప్రతి శారీ కూడా ఏ శారీకి ఆ శారీ కూడా కలర్స్ చూసారు కదా ఎంత బాగున్నాయో ఇదిగోండి ఇవి వచ్చేసి గ్యాప్ బార్డర్ శారీస్ అండి ఈ జరీ పైన కింద జరీ వచ్చి మధ్యలో డిజైన్ వచ్చింది చూడండి పటోలా డిజైన్ చూడండి ఇందులో కూడా మంచి మంచి కలర్స్ ఉన్నాయండి ఇదిగోండి ఈ కలర్ చూడండి ఎంత బాగుందో ప్రతి కలర్ కూడా బాగుంది నేను వచ్చేసి ఇది వచ్చేసి నేను మీకు వేరే షాప్స్లో చూపించట్లేదండి పోచంపల్లిలోనే చూపిస్తున్నాను భూదాంత్ పోచంపల్లి అండి పోచంపల్లి శారీస్ అన్నీ కూడా మ్యాక్సిమం ఇక్కడే నేస్తూ ఉంటారు ఇక్కడే తయారవుతాయి శారీస్ అన్నీ కూడా సో వీళ్ళ దగ్గర ఏంటంటే కొంచెం కాస్ట్ తక్కువ ఉంటుంది చూడండి బయట కంటే కూడా క్రీమ్ మీద ఉంటుంది క్రీమ్ మీద డిఫరెంట్ డిఫరెంట్ డిజైన్స్ వస్తాయి అన్నమాట మనకు పళ్ళు వచ్చేసి ఇట్లా వస్తుంది బ్లౌజ్ వచ్చేసి సేమ్ అదే ప్యాటర్ను మనకు ఓవరాల్ శారీ వచ్చేసి ఇట్లా వస్తుంది ఓకేనా శారీ డిజైన్ చూడొచ్చు చూడండి చాలా అంటే చాలా వర్త్ పని ఉంటుంది ఓకేనా వీవింగ్ వీవింగ్ ముందు డైయింగ్ పని ఎంతనో వీవింగ్ పని కూడా అంతే ఉంటుంది మేడం చాలా అంటే చాలా రిస్క్ అన్నమాట ఇది క్రీమ్లో కాదు మేడం చిన్న కొద్దిగా డైయింగ్లో కొద్దిగా మిస్టేక్ అయినా శారీ అంతా మళ్ళీ వేస్ట్ అవుతుంది అన్నమాట చాలా అంటే చాలా ఏమంటారు ఓపికతో చేయవలసి వస్తుంది అన్నమాట శారీ మళ్ళా శారీ అంతా ఆ థ్రెడ్ అంతా పక్కన పెట్టాలి ఓకేనా ఇవన్నీ సేమ్ మేడం 35,000 మనకు 28,000కి వస్తుంది ఇంకోటి ఏంటంటే మ్యాక్సిమం ఇందులో ఉండవు ప్రజెంట్ అయితే ఉన్నాయి ఎక్స్ట్రా పీసెస్ ఈ రెండు సేమ్ పీసెస్ ఈ మూడు సేమ్ పీసెస్ ఈ రెండు ఎక్స్ట్రా సేమ్ ఓకే నెక్స్ట్ ఇదొకటి దీంట్లో సేమ్ 3 పీసెస్ ఉన్నాయి ఇది సేమ్ మనకు పళ్ళులో ఇట్లా డిజైన్ వస్తుంది బ్లౌజ్ వచ్చేసి ప్లెయిన్ వస్తుంది ఇది ఏంటంటే పల్లకిలో పెళ్లి కూతురు అంటారు శారీ నేమ్ ఓకేనా మీరు ఇట్లా చూడండి పల్లకి పెళ్లి కూతురు ఇట్లా మోసుకెళ్తున్నట్టు ఓకేనా మీద పీకో నెమలి ఇట్లా ఉంటుంది కింద ఇట్లా ఏనుగు గుర్రము అట్లా ఇట్లా పట్టుకోండి మేడం శారీ చాలా అంటే చాలా వర్క్ ఉంటుంది మేడం శారీలో చాలా డిఫరెంట్ రేర్ కలెక్షన్ అనమాట ఇది మినిమం మనకు 30 డేస్ పడుతుంది అనమాట మనం ఏంటంటే స్టోర్ చేసి పెట్టుకుంటాం మినిమం ఒక 6-1 ఇయర్కైనా శారీ అనేది వెళ్ళిపోతుంది శారీ అంత వర్తబుల్ అనమాట చాలా బాగుంటుంది ఎప్పటికైనా వెళ్తుంది శారీ బాగుంటుంది ఇది కూడా సేమ్ 35 మనకు 28కి వస్తుంది ఫైనల్గా ఓకేనా ఇందులో ప్రజెంట్ అయితే ఎక్స్ట్రా ఉన్నాయి కలెక్షన్ అయితే ఉంది బట్ కస్టమర్ ఫోన్ చేసినప్పుడు ఉంటేనేమో ఒకే లేకుంటే వెయిట్ చేయవలసి వస్తుంది ఇందులో వచ్చేసి నార్కుంజు డిజైన్ అంటారు ఇందులో వచ్చేసి 2 కలర్స్ ఉన్నాయి ఇది రేర్ కలెక్షన్ మేడం ఇది ఇది కూడా చాలా బాగుంటుంది మీకు ఒక్కొక్క బాక్స్లో ఒక్కొక్క డిజైన్ వస్తుంది మీకు పళ్ళులో డిజైన్ బ్లౌజ్ వచ్చేసి ప్లెయిన్ వస్తుంది మనకు ఓవరాల్ శారీ వచ్చేసి ఇట్లా వస్తుంది ఒక్కొక్క బాక్స్లో ఒక్కొక్క డిజైన్ వస్తుంది మనకు బార్డర్ చూసినట్టయితే కడ్డీ బార్డర్ వచ్చేసి మళ్ళీ బార్డర్లో ఇంకో పటోలా డిజైన్ వస్తుంది ఈ ఈ 4 బాక్సెస్లో వస్తాయి 4 డిజైన్స్ వస్తాయి అన్నమాట బడ్ జోకర్ ఎలిఫెంట్ ట్రీ అట్లా మళ్ళీ రిపీటెడ్ అవుతుంటాయి అన్నమాట ఒక్కొక్క బాక్స్లో ఒక్కొక్క డిజైన్ అనమాట ఇది ఒక మోడల్ అనమాట నా
ఒరిజినల్ నార్కుంజ్ డిజైన్ అంటారు. దీంట్లో వచ్చేసి మనకు టూ కలర్స్ ఉన్నాయి, ఒకటి రెడ్ విత్ గ్రీన్ బార్డర్, రెడ్ విత్ రెడ్ సెల్ఫ్ బార్డర్. ఓకే, ఇవి మనకు రేర్ కలెక్షన్ అనమాట, నార్మల్గా ఉండవు, బట్ ఏంటంటే మీరు ఈరోజు వచ్చినప్పుడు ఉన్నాయి కాబట్టి మీకు చూపించాను అనమాట. ఓకేనా?